Acts chapter 28. Καὶ διασωθέντες ταῖτε ἐπέγνωμεν ἅτε Μελιτήνη ἑνήσας καλέται. Οἱ δέ βάρβαροι παρεῖκαν οὔτιν τυχοῦσαν φιλανθρωπίαν ἡμῖν, ἅψαντες γὰρ πυρὰν προσελάβαντα πάντας ἡμᾶς, διὰ τὴν ὑατὰν τὴν ἐφεστώτα καὶ διὰ ταψύχας. Συστρέψαντας δὲ τοῦ Παύλου φρουγάνον τι πλῆθας καὶ ἐπιθέντας ἐπὶ τὴν πυράν, ἔκεινα ἀπὸ τῆς θέρμης ἐξελθοῦσα καθέψην τῆς κερᾶς αὐτοῦ. Ὡς δὲ εἶδαν οἱ βάρβαροι κρυμάμενον τὰ θηρίον ἐκ τῆς κερᾶς αὐτοῦ, πρὸς ἀλλήλους ἔλεγαν· Πάντως φανεὺς ἔστιν ὁ ἄνθρωπος οὗτος, ἂν διασωθέντα ἐκ τῆς θαλάσσης ἑδίκε ζῆν οὐκ ἔασιν. Ἅ μὲν οὖν ἀποτινάξας τὰ θηρίον εἰς τὰ πῦρ ἔπαθεν ὠδίν κακάν. Οἱ δὲ πρὸς ἐντάγγον αὐτὸν μέλειν πίμπρασαι ἐκαταπίπτειν ἁφνῷ νεκρόν. Ἐπὶ παλοῦ δὲ αὐτῶν προστακόντων καὶ θεωρούντων μηδὲν ἄταπον εἰς αὐτὸν γινάμενον, μεταβαλλόμενοι ἔλεγαν αὐτὸν εἶναι θεόν. Ἦν δέ τις περὶ τὴν τάπαν ἐκείναν ὑπέρχην κουρία τῷ πρωτῷ τῆς νήσου ὀνόματι Ποπλίῳ, ܗܣ ἀναδεξάμενος ἡμᾶς ἡμέρας τρεῖς φιλοφρονῶς ἐξύνησιν. Ἐγένετο δὲ τὸν πατέρα τοῦ Ποπλίου πυρητοῖς καὶ δυσεντερίου συνεκάμενον καταχέσαι, πρὸς ὃν ὁ Παῦλος ἐσελθὼν καὶ προσηξάμενος ἐπιθεστὰς χεῖρας αὐτῷ ἰάσατο αὐτόν. Τούτου δὲ γινομένου καὶ οἱ λοιποὶ οἱ ἐν τῇ νήσῳ ἔχοντες ἀσθενεῖας προσήρχοντο καὶ ἐθεραπεύοντο. Οἱ καὶ παλαῖς τιμαῖς ἐτίμησαν ἡμᾶς, καὶ ἀναγκαμένοις ἐπέθεντο τὰ πρὸς τὰς κρέας. Μετὰ δὲ τρεῖς μῆνας ἀνήχθημεν ἐν πλοίῳ παρακεκυμακάτῃ ἐν τῇ νήσῳ Ἀλεξανδρίνῳ παρασήμῳ Διοσκούροις. Καὶ καταχθέντες εἰς Συρακούσας ἐπεμείναμεν ἡμέρας τρεῖς. Ἄθεν περιελάντες κατετέθημεν εἰς Ῥήγιον, καὶ μετὰ μίαν ἡμέραν ἐπιγινομένου νάτου δυτηρεῖ ἦλθομεν εἰς Πατιάλους, οὗ ܗܪάντες ἀδελφοὺς παρεκλήθημεν παρ᾽ αὐτοῖς ἐπεμέναι ἡμέρας ἑπτά, καὶ οὕτως εἰς τὴν Ῥώμην ἦλθομεν. Κἀκέθεν οἱ ἀδελφοὶ ἀκούσαντες τὰ περὶ ἡμῶν ἦλθον εἰς ἀπάντησιν ἡμῖν ἄκρις ἁπίου φόρου καὶ τριῶν ταβερνῶν, οὖς ἰδὼν ὁ Παῦλος εὐχαριστήσας τῷ Θεῷ ἔλαβεν θάρσος. Ἅτε δὲ εἰσέλθομεν εἰς Ῥώμην, ἐπετράπη τῷ Παύλῳ μένειν καθ᾽ ἑαυτὸν σὺν τῷ φυλάσσοντι αὐτὸν στρατιώτῃ. Ἐγένετο δὲ μετὰ ἡμέρας τρεῖς συγκαλέσασθαι αὐτὸν τοὺς ὄντας τῶν Ἰουδαίων πρώτους. Συνελθόντων δὲ αὐτῶν ἔλεγεν πρὸς αὐτούς· Ἐγὼ, ἄνδρες ἀδελφοί, οὐδὲν ἐναντίον ποιήσας τῷ λαῷ ἢ τοῖς ἔθησιν τοῖς πατρόοις, δέσμιας ἐξ Ἱεροσολύμων παραδόθην εἰς τὰς χεῖρας τῶν Ῥωμαίων· οἵτινες ἀνακρίνοντές μοι ἐβούλοντο ἀπολῦσαι διὰ τὰ μηδεμίαν αἰτίαν θανάτου ὑπάρχειν ἐν ἐμοί. Ἀντιλεγόντων δὲ τῶν Ἰουδαίων ἐναγκάσθην ἐπικαλέσασθαι Καίσαρα, οὐκ ὡς τοῦ ἔθνούς μου ἔχων τι κατηγορεῖν. Διὰ ταύτην οὖν τὴν αἰτίαν παρεκάλεσα ὑμᾶς ἰδεῖν καὶ προσλαλῆσαι, ἵνικεν γὰρ τῆς ἐλπίδας τοῦ Ἰσραὴλ τὴν ἅλυσιν ταύτην περίκειμαι. Οἱ δὲ πρὸς αὐτὸν εἶπαν· Ἡμεῖς οὔτε γράμματα περὶ σοῦ ἐδεξάμεθα ἀπὸ τῆς Ἰουδαίας, οὔτε παραγινάμενος τίς τῶν ἀδελφῶν ἀπήγγειλεν ἢ ἐλάλησεν τι περὶ σοῦ πονηρόν. Ἀξιοῦμεν δὲ παρὰ σοῦ ἀκοῦσαι ܗ φρονῆς. Περὶ μὲν γὰρ τῆς αἱρέσεως ταύτης γνωστὸν ἡμῖν ἐστιν ὅτι παντακοῦ ἀντιλέγεται. Ταξάμενοι δὲ αὐτῷ ἡμέραν ἦλθον πρὸς αὐτὸν εἰς τὴν ξυνίαν πλείονες οἷς ἐξετίθετο, διαμαρτυρόμενος τὴν βασιλείαν τοῦ Θεοῦ, πείθων τε αὐτοὺς περὶ τοῦ Ἰησοῦ, ἀπό τῇ τοῦ νόμου Μωυσέως καὶ τῶν προφητῶν, ἀπὸ πρωῒ ἕως ἑσπέρας, καὶ οἱ μὲν ἐπείθοντο τοῖς λεγομένοις, οἱ δὲ ἐπίστουν. Ἀσύμφωνοι δὲ ὄντες πρὸς ἀλλήλους ἀπελύοντο, Ἔπαντας τοῦ Παύλου ῥῆμα ἵν, ὅτι καλῶς τὰ πνεύματα ἅγια ἐλάλησεν διὰ Ἡσαΐου τοῦ προφήτου πρὸς τοὺς πατέρας ὑμῶν, λέγων· προεύθητι πρὸς τὸν λαὸν τοῦτον καὶ εἶπαν· ἄρχα ܐ ἀκούσητε, καὶ οὐ μὴ συνητε, καὶ βλέποντες βλέψητε, καὶ οὐ μὴ ἴδητε. Ἐπακούνθη γὰρ ἡ καρδία τοῦ λαοῦ τούτου, καὶ τοῖς ὀσεῖν βαρέως ἤκουσαν, καὶ τοὺς ὀφθαλμοὺς αὐτῶν ἐκάμησαν, μήπατε ἴδωσιν τοῖς ὀφθαλμοῖς, καὶ τοῖς ὀσεῖν ἀκούσωσιν, καὶ τῇ καρδίᾳ συνώσιν, καὶ ἐπιστρέψωσιν, καὶ ἰάσω μοι αὐτούς. Γνωστὸν οὖν ὑμῖν ἔστω ὅτι τοῖς ἔθνισιν ἀπεστάλη τοῦτο τὸ σωτήριον τοῦ Θεοῦ, αὐτοὶ καὶ ἀκούσονται. Ἠνήμενεν δὲ διὰ τίαν ἅλην ἐν ἰδίῳ μισώματι, καὶ ἀπηδέκεται πάντας τοὺς ἐσπορευομένους πρὸς αὐτόν, κηρύσσων τὴν βασιλείαν τοῦ Θεοῦ, καὶ διδάσκων τὰ περὶ τοῦ Κυρίου Ἰησοῦ Χριστοῦ μετὰ πάσης παρρησίας ἀκολούθως.